สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามารับชมรับฟัง มาให้กำลังใจเจ๊ตาในทางช่องยูทูบเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของเจ๊ปากแดงค่ะ เห็นอยู่นี่ วันที่ 1 ค่ะพี่น้อง เจ๊ปากแดง สองตัวมาหนึ่งตัวค่ะ กราบขอโทษขออภัย FC ของเจ๊ปากแดง มาวิ่งมารูดพี่น้อง เข้าแต่ตัววิ่งตัวรูดเนาะ ขออภัยแทนเจ๊ปากแดงค่ะ เอาเดินเด้อเจ๊ปากแดงเจ้า แนวทางย่างแหน่เด้อเจ๊ปากแดง ให้ FC ได้ไชโยแหน่เด้อ เอาเจ๊ตาให้กำลังแรงใจค่ะ ให้กำลังใจกันคือเก่า เพิ่นก็เดินตะวิ่งรูดอยู่เนาะค่ะ อะไรก็เกิดขึ้นได้ล่ะ ไปลุ้นใหม่ ไปใหม่ ไปต่อค่ะ กับเจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดง วันที่ 3 ค่ะ วันที่ 3 เพิ่นให้มาแล้วพี่น้อง มาลุ้นกันใหม่ไปต่อเนาะ วันที่ 1 หลุดไป วันที่ 3 มาแล้วค่ะ FC ลุ้นใหม่กับเจ๊ปากแดงเนาะค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 6 ค่ะ 2 กับ 6 สองตัวสี่หาง 28 29 64 63 ค่ะ เบิ้ลจะมี 22 66 สามตัวสามหาง 629 628 264 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่น 2 กับ 6 เน้นสองหางค่ะ สี่ตัว สองตัวสี่หางนี่เน้นสองหาง 29 กับ 63 ค่ะ ตัวเดียวค่ะ หางเดียว หางเดียว สามตัว 629 ไปลุ้นกันวันที่ 3 ค่ะ เป็นวันศุกร์เนาะ วันศุกร์ 2 ทุ่มครึ่งค่ะ ไปลุ้นต่อกับเจ๊ปากแดง ลาวพัฒนา 2 ทุ่มครึ่ง วันที่ 3 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงเนาะ แคปหน้าจอค่ะ แคปหน้าจอ พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มาไปต่อไปใหม่ เป็นของไผค่ะ อ.เพชร อ.เพชรเข้าไป สองตัวมาหนึ่งตัวเนาะค่ะ เข้าไปตัววิ่งรูดเพิ่น 9 9 ล่างเนาะ 9 ข้างล่างของ อ.เพชร ของเพิ่นก็เดินวิ่งรูดเนาะค่ะ อ.เพชร หลุดไปสามงวดค่ะ เจ๊ตาให้เบิ่ง เจ๊ตาให้เบิ่งเพื่ออัน FC ใหม่เนาะค่ะ FC ใหม่ ถ้าเพิ่นเพิ่งเข้ามาเห็น เพิ่นจะได้เห็นประวัติแหน่จักหน่อยเนาะค่ะ จะได้เห็นแหน่จักหน่อย เข้าบ่ หลุดบ่เนาะค่ะ เป็นเรื่องธรรมดาเนาะ เป็นเพียงแนวทาง มาไปต่อใหม่ค่ะ กับ อ.เพชร ชอบก็จัดค่ะ อ.เพชร ลาวพัฒนา วันที่ 3 ค่ะ กราบขอบบุญขอบคุณ อ.เพชร หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มา วิ่งรูดเพิ่นให้มา 5 กับ 2 ค่ะ 5 กับ 2 สองตัวสี่หาง 57 56 21 20 ค่ะ เบิ้ลก็จะมี 55 22 สามตัวเน้น สามตัวให้สามหางค่ะ 52 02 57 552 วิ่งรูดเพิ่นรอง 5 เด่น 2 ค่ะ สองตัวเน้นสองหาง 57 กับ 20 สามตัวเน้นหางเดียว 257 อ.เพชร ลาวพัฒนาค่ะ ใครจะลุ้นต่อกับเพิ่นวันศุกร์ ไปลาวพัฒนากับ อ.เพชร แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอ แล้วไปต่อเนาะค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร ล็อกเทียนทะเลค่ะ ร็อกเทียนทะเลเพิ่นก็เข้าไปอยู่เนาะค่ะ เพิ่นเข้าไป วิ่งรูดสองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว ร็อกเทียนทะเลเนาะค่ะ สองตัวมาตัวหนึ่งอยู่ ไปต่อไปใหม่เนาะค่ะ วันที่ 3 ร็อกเทียนทะเล วันที่ 3 มาไปใหม่ ร็อกเทียนทะเล เอฟซีเป็นจั่งใดน้อค่ะ มีไผสายวิ่งสายรูด เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะพี่น้อง ไปลุ้นใหม่ วันที่ 3 กับร็อกเทียนทะเล เอฟซี เบิ่งอันประวัติจักหน่อยก่อนพี่น้อง ประวัติเข้าไปวิ่งรูด วิ่งรูดสามงวดค่ะ สายวิ่งสายรูดร็อกเทียนทะเล สองตัวบ่มาสามงวดเนาะค่ะ ชัดเจน สองตัวหลุดไป เจ๊ตาให้กำลังใจคือเก่าค่ะ มาเบิ่งลุ้นใหม่ วันที่ 3 กราบขอบบุญขอบคุณร็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปลุ้นกันต่อ วิ่งรูดเพิ่นให้มา 6 กับ 2 ค่ะ 6 กับ 2 6 กับ 2 สองตัวสี่หาง 64 63 28 29 ค่ะ เบิ้ล 66 กับ 22 สามตัวสามหาง 628 263 292 วิ่งรูดเพิ่นเด่น 2 รอง 6 ค่ะ เด่น 2 รอง 6 เน้นสองตัวที่ 64 กับ 28 สามตัวหนึ่งหาง 628 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับร็อกเทียนทะเลเนาะค่ะ ของเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ สองตัวมาตัวอยู่ ก็ถือว่ายังไม่หลุดเนาะค่ะ สองตัวมาตัว ถือว่ายังไม่หลุด สายวิ่งสายรูด ชอบก็จัด ขัดก็ผ่านค่ะ แคปหน้าจอไว้ลุ้นใหม่ ถ้าชอบแนวทางของร็อกเทียนทะเลเนาะค่ะ เอาไปต่อค่ะ ไปต่อ เลขร็อกหนองบัว อ้าว ร็อกหนองบัวนี่อยู่ท้ายหมู่เด้อพี่น้อง เข้าไปอยู่ค่ะ เข้าไปอยู่ เลขร็อกหนองบัว เอฟซีเป็นจั่งใด ได้ตามเพิ่นบ่ค่ะ มีไผตามเลขร็อกหนองบัวบ่น้อพี่น้อง เลขร็อกหนองบัว เบิ่งประวัติเพิ่นก่อนเด้อ เบิ่งจักหน่อยก่อน เพิ่นก็เข้าอยู่ค่ะ สองตัวมาหนึ่งตัว สามตัว เอ้ย สามรอบ สามงวดเนาะค่ะ สามงวดเพิ่นก็บ่ทันหลุดเด้อค่ะ เลขร็อกหนองบัว เอา เอฟซีจับตามอง เลขร็อกหนองบัว สามงวด แต่เพิ่นก็เข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 1 จั่งเข้าไปสองตัว สองตัวเข้าอยู่ 60 เนาะ ไปใหม่ไปต่อค่ะ คันไผยังบ่ทันตามก็พิจารณาเอา เอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขก็เป็นเพียงแนวทางค่ะ หลุดไปก็กราบขอโทษขออภัย ร็อกหนองบัวค่ะ ลาวพัฒนาวิ่งรูดวันที่ 3 4 กับ 5 ค่ะ สองตัวสี่หาง 48 49 51 50 เบิ้ล 44 กับ 55 ค่ะ สามตัวสามหาง 450 549 445 วิ่งรูดเพิ่นให้เด่น 4 รอง 5 ค่ะ สองตัวเน้นที่ 48 กับ 50 สามตัวเน้นหางเดียว 450 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขร็อกหนองบัวเนาะค่ะ กราบขอบบุญขอบคุณเลขร็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้เจ๊ตาก็จะลงไอ้คิวอาร์โค้ดอยู่ค่ะ เนาะ อันเป็นไอดีไลน์เนาะค่ะพี่น้อง ของไลน์ช่องเจ๊ตาพารวย ไผอยากเข้ากลุ่มเนาะค่ะ เข้ากลุ่มเจ๊ตา ก็ยิงแอดไป เจ๊ตาจะดึงเข้ากลุ่มฟรีค่ะ คันอยากเข้ากลุ่มนำเจ๊ตาเนาะ เข้า เข้าไปที่ไลน์เนาะค่ะ แอดไลน์เข้าไป เจ๊ตาก็จะดึงเข้ากลุ่ม คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ